ఏం చేస్తున్నావు బేటా? ఏం తుడుస్తున్నావా? అవునా, మంచిగా క్లీన్ చేయ బేటా, మంచిగా క్లీన్ చేయి. అబ్బా సూపర్. అవునా, ఓకే. అది ఎవరి డ్రెస్సురా? అది ఎవరిది పమ్మ డ్రెస్సు? నాన్నదా బాబాయ్దా? బాబాయ్ది. బాబాయ్ది అంతా క్లీన్ చేస్తున్నా, మరి బాబాయ్ కొడతాను నేను. చిట్టండి బాబాయ్ వేరేదా? తీసుకో, దానిలోంచి తీసుకో. అది ఎవరిదమ్మా? అది ఎవరిది? నీదా? తుడు అయితే. అబ్బా సూపర్. బాబాయ్ ఎటు పోయిండ్రా? ఏమైంది? తుడుచుడు అయిపోయిందా? అయిపోయిందా? ఓకే. మరి దాంట్లో పెట్టేసాయి, ఇక అయిపోయింది కదా, బుట్టలో పెట్టేసాయి.